So let's turn to Ezekiel chapter 37. ఎహెజ్కేలు గ్రంథము 37వ అధ్యాయాన్ని మనం చూస్తాం. First 6 verses. మొదటి 6 వచనాలు మనం చదువుకుందాం. యెహోవా హస్తము నా మీదకి వచ్చెను, నేను ఆత్మవశుడినై ఉండగా యెహోవా నన్ను తోడుకొని పోయి ఎముకలతో నిండిన ఒక లోయలో నన్ను దింపెను. ఆయన వాటి మధ్యను నన్ను అటు ఇటు నడిపించుచుండగా ఎముకల అనేకములు ఆ లోయలో కనబడెను. అవి కేవలం ఎండిపోయినవి. ఆయన నరపుత్రుడా, ఎండిపోయిన ఈ ఎముకలు బ్రతకగలవా అని నన్ను అడుగగా, ప్రభువా యెహోవాది నీకే తెలియనని నేను అంటిని. అందుకు ఆయన ప్రవచనమెత్తి, ఎండిపోయిన ఈ ఎముకలతో ఇట్లనము, ఎండిపోయిన ఎముకలారా యెహోవా మాట ఆలకించుడి. ఈ ఎముకలకు ప్రభువైన యెహోవా సెలవిచ్చినదేమనగా, మీరు బ్రతుకున్నట్లు నేను మీలోనికి జీవాత్మను రప్పించుచున్నాను. చర్మము కప్పి మీకు నరములనిచ్చి మీ మీద మాంసము పొదిగి చర్మము మీ మీద కప్పెదను. మీలో జీవాత్మనుంచగా మీరు బ్రతుకుదురు. అప్పుడు నేను యెహోవానై ఉన్నానని మీరు తెలుసుకుందరు. Hallelujah. హల్లెలూయా. And this is the word that really speaking about the restoration of children of Israelites. ఈ యొక్క లేఖన భాగము ఇశ్రాయేలు ప్రజల యొక్క తిరిగి వాళ్ళు కట్టబడడం గురించి తెలియజేస్తుంది. And the Lord took Ezekiel to the valley of dry bones. యెహెజ్కేలుని దేవుడు యొక్క ఎండిన ఎముకలు కలిగిన లోయలోనికి నడిపించినాడు. The hand of the Lord was upon him. యెహోవా హస్తము ఆయన మీద ఉండెను. He was led by the Spirit of God. దేవుని యొక్క ఆత్మ ద్వారా ఆయన నడిపించబడ్డాడు. And he was brought there in the Spirit of the Lord. దేవుని యొక్క ఆత్మ వశుడై ఆయన అక్కడికి వెళ్ళి ఉన్నాడు. And he made Ezekiel to pass through the valley of these dry bones. ఆ యొక్క ఎండిన ఎముకలు గల లోయలోనికి ఆయన పంపించబడ్డాడు. And after going around, ఆ విధంగా వెళ్తున్న తర్వాత he has seen the dry bones. అక్కడ ఎండిన ఎముకలను గమనించినాడు. And they were very dry. అవి ఎంతగానో ఎండిపోయినవి. If you look at the background of these dry bones, ఈ యొక్క ఎండిన ఎముకల యొక్క నేపథ్యాన్ని కనుక మీరు చూసినట్లయితే, there was a war which took place some years back. చాలా సంవత్సరాల క్రితం అక్కడ యుద్ధం అనేది జరగడం సంభవించింది. During that war, ఆ యొక్క యుద్ధ సమయంలో all this army was killed. ఆ యొక్క సైన్యం అంతా కూడా చనిపోయారు అన్నమాట. And they were killed and they were left like that. ఆ యొక్క సైన్యం చంపబడింది, ఆ విధంగానే వదిలివేయబడ్డారు. Normally when somebody dies they need a honorable funeral. ఎవరన్నా కనుక చనిపోయినట్లయితే వాళ్ళకి ఒక సమాధి సంబంధమైన కార్యక్రమాలు ఒక గౌరవప్రదంగా జరిపించబడతాయి. Which is a normal human requirement. అది చాలా సాధారణమైన మానవునికి సంబంధించిన అవసరతలు. This peculiar special situation, ఈ విధమైన ప్రత్యేకమైన సందర్భంలో this army was killed and they were badly beaten and killed and they were just left out like that. ఆ యొక్క సైన్యాన్ని ఎంతగానో ఆ విధంగా కొట్టివేసి చంపేసి అట్లా వదిలేయడం జరిగిందన్నమాట. Nobody took care of their burial. ఇంకా తర్వాత వారిని సమాధి చేయాలి, పూడ్చిపెట్టాలని ఎవరు పట్టించుకోలేదు. They slowly started drying up. ఆ విధంగా ఎండిపోవడం ప్రారంభించి మొత్తానికి ఎండిపోయారు. And then they were like a valley of dry bones. అప్పుడు వాళ్ళు ఒక ఎండిన ఎముకలతో కూడిన లోయగా పిలువబడ్డారు. And no hope situation. ఇంకే విధమైన నిరీక్షణ లేని పరిస్థితి. And they were cut off from the living world. అయితే ఒక సజీవమైన లోకంలో నుంచి వాళ్ళు ఆ విధంగా కట్ చేయబడ్డారు. And whenever they speak about this army, they speak about the shame which they have gone through. ఆ యొక్క సైన్యం గురించి ఎప్పుడన్నా సరే వారు మాట్లాడుకోవాల్సి వస్తే వారు వెళ్ళిన అవమానం గుండా వెళ్ళిన పరిస్థితులు వారిని జ్ఞాపకం చేసుకోవాల్సి వస్తుంది. If you chronologically look at all these things, అయితే ఈ విధంగా సంఖ్యా క్రమంలో మనం కనుక వీటన్నిటిని చూసినట్లయితే, there was a mighty army. అక్కడ ఒక బలమైన సైన్యం అనేది ఉండేది. There was a fierce and a great battle took place. అక్కడ ఎంతో బలమైన గొప్ప యుద్ధం అనేది సంభవించింది. They were badly beaten. వారు ఎంతగానో ఓడించబడ్డారు. Finally they were killed. చివరిగా వారు ఆ విధంగా హతం చేయబడ్డారు. They were not even allowed to have their burial
burial. వారికి సమాధి లేకపోతే పూడ్చిపెట్టే కార్యక్రమం కూడా They జరిపించబడలేదు. were left out like that. ఆ విధంగానే విడిచివేయబడ్డారు. They have become finally a dry bones. చివరికి వాళ్ళు ఆ విధంగా ఎండిన ఎముకల వలె విడిచివేయబడ్డారు. And they have become very dry because it took some time. అది చాలా కాలం అయిపోయింది కాబట్టి ఇంకా బాగా ఎండిపోయిన ఎముకల వలె అయిపోయారు. It was a bad memory. అది ఎంతో చెడు ఒక గుర్తుగా ఉండిపోయింది It was అన్నమాట. a painful memory to the families. ఆ కుటుంబాలకి ఎంతో బాధతో కూడిన జ్ఞాపకాలుగా మిగిలిపోయినవి. And they have to carry with this pain along with their lives. వారి జీవిత కాలం అంతా కూడా ఆ యొక్క చింతన బాధను వారు కొనసాగిస్తూ ముందుకు వెళ్ళాలి. And it could be somebody's life. అది ఎవరి జీవితంలో అయినా అయి ఉండొచ్చేమో. It could be somebody's struggle. అది ఎవరికన్నా వచ్చిన శ్రమలై ఉండవచ్చేమో. Somebody could have that kind of a pain in their lives. ఎవరైనప్పటికీ కూడా వారి జీవితంలో ఆ విధమైన బాధ గుండా వెళ్ళిన అనుభవాలు And ఉండొచ్చు. there could be some hopeless situation in their lives. వారి జీవితంలో కూడా ఒక ఆశ లేని పరిస్థితులు గుండా వారు వెళ్ళి ఉండొచ్చు. Somebody must be carrying a shame on their lives. వారి జీవితంలో ఒక అవమానాన్ని ఇంకను వారు కొనసాగిస్తూ మోసుకుని వెళ్తున్న పరిస్థితులు ఉండొచ్చు. Sometimes they carry a shame which they have not done. అయితే వారు చేయని దానికి మూల్యంగా అన్నట్టుగా వేరే వాళ్ళు చేసిన దాన్ని బట్టి కూడా అవమానాన్ని వారి జీవితంలో కొంతమంది కలిగి ఉంటారు. Because somebody circulated some bad news that became a news against them. వారికి విరోధంగా ఏదో చెడు సంబంధమైన వార్తల్ని ఆ విధంగా బయటికి తీసుకొచ్చారు కాబట్టి దానికి సంబంధించి అవమానాన్ని వారు కలిగి ఉండొచ్చు. This is normally a human life that goes on. ఆ విధంగా మానవ జీవితం అన్నది కొనసాగుతూ ముందుకు వెళ్ళిపోతుంది. And if you look at the life of Ezekiel, యెహెజ్కేలు యొక్క జీవితాన్ని గనక మనం గమనించినట్లయితే he was the second lot of people who were taken into the captivity. అయితే బంధించబడిన వారి ప్రజలు తీసుకోబడిన వారిలో వీరు రెండో జనంగా వారు ఉన్నారు. He lost his wife. తన భార్యను తాను కోల్పోయాడు. Normally in the Jewish culture says when you lost your wife, when you have to mourn for her for 40 days. యూదా సంస్కృతిలో ఏముంటుందంటే ఒకవేళ నీ భార్యను గనక నువ్వు కోల్పోయినట్లయితే 40 దినాలు ఉపవాసం ఉండి తన కొరకనట్టుగా అంగలార్చాలి. So that was the situation. ఆ విధమైన పరిస్థితి. And at that time, ఆ యొక్క సమయంలో but on the third day, the Lord spoke to Ezekiel, మూడవ దినమందు యెహెజ్కేలుతో దేవుడు మాట్లాడినప్పుడు and he said, ఆయన ఏమన్నా అంటే come out and prophesy. నువ్వు బయటికి వచ్చి ప్రవచించు అని He was చెప్పాడు. not even allowed to mourn for his dear wife. తన భార్య గురించి అంగలార్చడానికి కూడా తనకు అవకాశం లేదు. These were the situations going through in the life of Ezekiel. యెహెజ్కేలు జీవితంలో ఏ విధమైన పరిస్థితులు గుండా ఆయన వెళ్తున్నాడు. And that point of time, ఆ యొక్క సమయమందు the Lord brought him to a place. ఒక స్థలానికి యెహెజ్కేలుని దేవుడు నడిపించినాడు. And he has shown him the valley of dry bones. ఎండిన ఎముకలతో కూడిన ఆ యొక్క లోయను ఆయన చూపించినాడు. God wants Ezekiel to know his heart. యెహెజ్కేలు యొక్క హృదయాన్ని దేవుడు తెలుసుకోవాలని దేవుని యొక్క హృదయాన్ని యెహెజ్కేలు తెలుసుకోవాలని కోరినాడు. And God wants to tell him that God can restore these things. ఈ విధమైన విషయాలను కూడా దేవుడు తిరిగి కట్టగలడని యెహెజ్కేలు తెలుసుకోవాలని దేవుడు కోరినాడు. Today God wants that you should know his heart for you, beloved. ఈ దినమందు కూడా దేవుడు మీద నుంచి ఏం కోరుకుంటున్నాడంటే ప్రియులారా ఆయన హృదయాన్ని మీరు తెలుసుకోవాలి. Sunday service is not just to sing few songs. ఆదివారపు ఆరాధన అంటే ఏదో కొన్ని పాటలు పాడడం మాత్రమే కాదు. Not just to listen to a word, message. అయితే ఏదో దేవుని యొక్క వాక్యాన్ని యొక్క సందేశాన్ని మాత్రం వినడం కాదు. But to receive a life-giving word. అది దేవుని యొక్క జీవం ఇచ్చే వాక్కును మనం పొందుకోవడము. That changes the reality of your life. నీ జీవితంలో వాస్తవికతను అది మార్చివేస్తుంది. Because when you look at the reality of our lives, మన జీవితంలో ఉన్న వాస్తవ సంఘటనలు కనుక మనం గమనించినట్లయితే facts which we go through in our lives, మన జీవితంలో జరుగుతున్న వాస్తవ సంఘటనలు గమనించినట్లయితే we see something that is a fact. మనం ఏదైతే చూస్తామో అది వాస్తవమే. We say, is it a fact or a fiction? అది వాస్తవమా లేకపోతే కల్పితమా అనేసి మనం అనుకుంటాం. And we say, no, it's a fact. అది వాస్తవమే అని It's మనం a అంటాం. real fact. అది నిజమైన వాస్తవం అని చెప్తుంటాం. What is going through your life? నీ జీవితము దేని గుండా వెళ్తుంది? What are you passing through right now? ఇప్పుడు ఏ పరిస్థితుల గుండా నువ్వు వెళ్తున్నావు? It is a fact. అది వాస్తవమే. There could be a pressure, that is a fact. నీ మీద ఒత్తిడి ఉండొచ్చు, అది వాస్తవమైన సంఘటనే. There could be a situation that is depressing,
to you. నిన్ను ఒత్తిడి గుండా నడిపించే పరిస్థితి ఉండొచ్చు. There should be a struggle you are going through right now. ఇప్పుడు నువ్వు కొన్ని శ్రమల గుండా వెళ్తున్న పరిస్థితి ఉండొచ్చు. That's a fact. అది వాస్తవ సంఘటనే. Let me tell you this morning. ఉదయకాల సమయంలో ఒక విషయం మీతో చెప్పనివ్వండి. Every fact will be overpowered by the truth of God. ప్రతి ఒక్క వాస్తవం కూడా దేవుని యొక్క సత్యం ద్వారా జయించబడుతుంది. That is the word of God. అది దేవుని యొక్క వాక్కు అయి ఉన్నది. Word of God is truth, beloved. దేవుని యొక్క వాక్కు సత్యం అనేది ప్రియులారా. It's not just that we should hear. కేవలం అది వినడానికి మాత్రమే కాదు కానీ It's not the power to make things happen. అయితే యొక్క సంఘటనలు జరగడానికి కావాల్సిన శక్తి కలిగిన దేవుని యొక్క వాక్కు అయి ఉన్నది. Hear what God is speaking to us this morning. ఉదయకాల సమయంలో దేవుడు మనతో మాట్లాడుతున్నది ఏంటంటే The way he spoke to Ezekiel. ఎహెజ్కేలుతో మాట్లాడిన రీతి ఏమైనదంటే First of all, మొట్టమొదటిగా hand of the Lord was upon him. యెహోవా హస్తము ఎహెజ్కేలు మీద ఉండి ఉన్నది. When you want to speak to the things what is bothering you, నిన్ను బాధిస్తున్న పరిస్థితుల మీద నువ్వు మాట్లాడాలనుకున్నట్లయితే the hand of the Lord should be upon you. యెహోవా హస్తము నీ మీద ఉండాలి. Hand of the Lord speaks about the authority of God. యెహోవా హస్తము దేవుని యొక్క అధికారానికి సూచనగా It తెలియజేస్తుంది. speaks about the acts of God. దేవుని యొక్క క్రియలకు అది సూచనగా తెలియజేయబడుతుంది. God was speaking to Moses. మోషేతో దేవుడు మాట్లాడుతున్నప్పుడు I'm stretching forth my hand నా హస్తాన్ని నేను చాపుతున్నాను. to release the Israelites from the bondage of Egypt. ఐగుప్తు యొక్క బానిసత్వం నుంచి విడుదల చేయడానికి నా హస్తమును చాచి ఉన్నాను. Whenever you see in the Bible the hand of God, ఎప్పుడైనా సరే బైబిల్ గ్రంథంలో యెహోవా హస్తం మీరు గమనించినట్లయితే you can see the act of God. దేవుని యొక్క కార్యములు అక్కడ జరగడం మీరు గమనిస్తారు. So Ezekiel was under the hand of God. ఎహెజ్కేలు యెహోవా హస్తము క్రింద ఉండి ఉన్నాడు. He was being led in the spirit of the Lord. యెహోవా దేవుని యొక్క ఆత్మ ద్వారా ఆయన నడిపించబడిన వాడిగా ఉన్నాడు. When you want to see things happen in your life, నీ జీవితంలో గనుక కార్యములు జరగాలని you need చూసినట్లయితే to move in the spirit of God. దేవుని యొక్క ఆత్మ ద్వారా మీరు నడిపింపబడగోరినట్లయితే Not by your mind, నీ మనసును ఆధారం చేసుకుని not by కాదు, your understanding, మీ యొక్క గ్రహింపును ఆధారం చేసుకుని not కాదు, by your logic. మీకున్న తర్కాన్ని ఆధారం You చేసుకుని కాదు, should be walking in the spirit of the Lord, దేవుని యొక్క ఆత్మలో మీరు నడుచుకుని వెళ్ళాలి. under the hand of God. దేవుని యొక్క హస్తము కింద మీరు వెళ్ళాలి. And what happened? అప్పుడు ఏం జరుగుతుంది? He was going through the valley of dry bones. ఎండిన ఎముకలతో గుండా లోయల గుండా ఆయన వెళ్తున్నాడు. He saw the fact. ఆయన ఇక్కడ వాస్తవ సంఘటనలు చూస్తున్నాడు. That is the reality of life. అది జీవితంలో నిజమైనదే. He said they were very dry. అవి బాగా ఎండిపోయినవి. What he saw that they were very dry. ఆయన చూసింది ఏంటంటే అవి బాగా ఎండిపోయినవి. There is no scope of anything that can happen. ఏదన్నా అక్కడ జరుగుతుందా అనే ఏ విధమైన నిరీక్షణ అక్కడ లేని పరిస్థితి. That's all. అంతే. So at that point of time, ఆ యొక్క సమయమందు God Almighty, సర్వశక్తుడైన దేవుడు he was speaking to Ezekiel. ఎహెజ్కేలుతో మాట్లాడుతున్నాడు. Son of man, నరపుత్రుడా, can this dry bone live? ఈ యొక్క ఎండిన ఎముకలకి జీవం రాగలదా? Can these dry bones live? ఈ ఎండిన ఎముకలు జీవించగలవా? And immediately వెంటనే the response was, అక్కడున్న స్పందన ఏంటంటే, you only know God. ప్రభు అది నీవే ఎరిగి ఉన్నావు. Only you know that. ప్రభు అది నీకే తెలుసును. Because you are a sovereign God. ఎందుకంటే నువ్వు సర్వోన్నతుడైన దేవుడవు. And it goes by your will. అది నీ చిత్తాన్ని ఆధారం చేసుకుని ఏదైనా జరగచ్చు. And you can do anything, Lord. నువ్వు ఏదైనా చేయగలవు ప్రభు. You can make these dry bones to come to life. ఇక ఎండిన ఎముకలు జీవించినట్లుగా కూడా నువ్వు చేయగలవు. That is your sovereign choice, Lord. అది నీకు సర్వాధికారం నువ్వు కలిగినావు కాబట్టి అది అవకాశం నీదే. So this morning, beloved, ఉదయకాల సమయంలో ప్రియులారా, will you submit your life to God? అయితే నువ్వు ఎప్పుడైతే దేవుని దగ్గరికి వస్తావో, Lord, you only know, Lord. ప్రభు అది నీకే తెలుసును. Lord, you can do things in my life, Lord. నా జీవితంలో నువ్వే కార్యములు చేయగలవు. Let thy will be done in my life, Lord. ప్రభు నా జీవితంలో నీ చిత్తము జరుగును గాక. What is your will upon my life? దేవా నా జీవితంలో నీ చిత్తం I ఏమైందో? don't want to make any choice, Lord. దేవా నేను ఏది కూడా అవకాశం తీసుకోను But ప్రభు. as human beings, మానవులుగా we all have a choice. మనందరికి కూడా కొన్ని అవకాశాలు ఇవ్వబడతాయి. If you go to some other places, ఏదైనా ఒక స్థలానికి మీరు వెళ్ళినట్లయితే Christians are being really bothered even to come as an assembly to worship God. అయితే క్రైస్తవులైన వారు ఈ విధంగా గుంపుగా వచ్చి కూడుకుని దేవుని ఆరాధించడానికి కూడా వారికి సమస్యలు ఉన్నవి. I want to challenge you, beloved. మీకు ఒక సవాలు వేస్తున్నాను. God wants you to come out of your comfort zone. మీకు ఉన్న సౌకర్యవంతమైన జోన్ నుంచి దేవుడు బయటికి రమ్మంటే, It could be anything for your lives.
అది మీ జీవితంలో ఏదైనా దేవుడు అడగొచ్చు. Would you be okay for that? దాని గురించి మీరు సిద్ధంగానే ఉన్నారా? When we face the word of God, దేవుని యొక్క వాక్యాన్ని మనం ఎదుర్కొంటున్నప్పుడు, when word of God speaks to us, దేవుని యొక్క వాక్కు మనతో సరసారి మాట్లాడుతున్నప్పుడు, are you okay with that word of God? ఆ వాక్యానికి నేను సరి చేయబడతాను మీరు అనుకుంటున్నారా? When God was speaking to ఎస్కేల్తో దేవుడు మాట్లాడుతున్నప్పుడు he said, ఆయన ఏమన్నాడంటే, can this dry bones live, Ezekiel? ఈ ఎండిపోయిన ఎముకలు తిరిగి బ్రతకగలవా? You only know, Lord. ప్రభువా, అది నీకే తెలుసు. I submit my life to you. నా జీవితాన్ని నీకే I don't సమర్పించుకుంటున్నాను. want to make any comment. దాని గురించి ఏ కామెంట్ కూడా నేను I don't want వేయడానికి to say anything. ఏది కూడా నేను మాట్లాడడానికి ఇక్కడ లేను. I just surrender to you. దేవా, నన్ను నీకు సమర్పించుకున్నానంతే. Then he said, అప్పుడు దేవుడు ఏమన్నాడంటే, prophesy over these bones. ఈ ఎండిన ఎముకల విషయంలో నువ్వు ప్రవచించు. You speak to these bones. ఈ యొక్క ఎండిన ఎముకలతో నువ్వు మాట్లాడు. What is the dry bone? అయితే ఎండిన ఎముక అంటే ఏంటి? It is of no life. అది జీవము లేకుండా ఉన్నది. It is of no hope. ఏ విధమైన ఆశ కోల్పోయిన It పరిస్థితి. is cut off from life. జీవము నుంచి అది తొలగించి వేయబడింది. For a normal human mind, సర్వసాధారణమైన మానవుని యొక్క మనసుకు it will never come back to life. అది ఎంత మాత్రము కూడా తిరిగి జీవించలేదు. You speak to that. దాంతో నువ్వు మాట్లాడు. You tell them. వాటితో నువ్వు మాట్లాడు. You tell the dry bone. ఎండిన ఎముకలతో నువ్వు ఈ విధంగా చెప్పు. You talk to the situation. ఆ పరిస్థితితో నువ్వు మాట్లాడు. And you tell them. వాటితో నువ్వు మాట్లాడు. Talk to the situation. ఆ పరిస్థితితో నువ్వు మాట్లాడు. I want you to take a stand, beloved. ఈ ఉదయమందు మీరు నిలిచి ఉండాలని కోరుతున్నా ప్రియులారా. Come under the hand of God. దేవుని యొక్క హస్తము నీకు తోడైనది. నువ్వు Be ముందుకు రా. led by the Lord. దేవుని ద్వారా నువ్వు నడిపించబడు. In the spirit, ఆత్మలో speak to the situation what you face right now. ఇప్పుడు నువ్వు ఎదుర్కొంటున్న పరిస్థితితో నువ్వు మాట్లాడు. It could be anything. అది ఏదైనా పరిస్థితి ఉండొచ్చు. And let me tell you, మీకు ఒక విషయం చెప్పనివ్వండి. something is going to happen, beloved. ఏదో ఒక కార్యం అక్కడ జరగలేదు. Tell them. వాటితో నువ్వు మాట్లాడు. That the word of the Lord is speaking to you. దేవుని యొక్క వాక్కు మీతో మాట్లాడుతుంది. Here, మీరు వినండి. you speak to the situation and tell the situation. Hear the word of God. అయితే నువ్వు పరిస్థితితో మాట్లాడు, పరిస్థితితో చెప్పు. దానికంటే ముందు దేవుని యొద్ద నుంచి నువ్వు విను. That is the power of God, beloved. అది దేవుని యొక్క శక్తి అయిన Speak into your own life. అయితే నీ సొంత జీవితంలో నువ్వు మాట్లాడము. Prophesy over your own self. నీ యొక్క స్వంతంగా నువ్వు ప్రవచించుకోవడము. So normally when you look at Psalm 23, కీర్తనల గ్రంథం 23వ అధ్యాయం సాధారణంగా మనం చూసినప్పుడు we see that it is just a word of comforting. అది కేవలం ఆదరణ గొప్పే మాటలు అనేసి మనం అనుకుంటాం. First of all, మొదటిగా I lay the sinews into the body. అయితే ఆ యొక్క శరీరంలోని నరాలు నేను విడుదల చేస్తున్నాను. And then the flesh. ఆ తర్వాత ఆ యొక్క చర్మాన్ని. And then cover with the skin. ఆ తర్వాత చర్మంతో కప్పబడుతుంది. And then I put breath into the body. అప్పుడు దాంట్లో నేను మాట్లాడతాను. And there is the process going on. ఆ విధంగా ప్రక్రియ జరుగుతుంది. It just can't happen just like that. ఉన్న పాటనే అది ఆ విధంగా జరిగిపోదు. Hallelujah. హల్లెలూయా. And that's why God spoke to Ezekiel. అందుకే ఎహెజ్కేలుతో దేవుడు మాట్లాడాడు. ఎహెజ్కేలు, You just don't be like a quiet person. ఏదో మౌనంగా ఉండే వ్యక్తులమైన ఉండొద్దు. God will do it. దేవుడే చేస్తాడులే అనుకోదు. God's work. అది దేవుడి పనే కదా. God is sovereign. దేవుడు సార్వభౌమాధికారం కలిగినవాడు. Let him do, let me watch. ఆయనే గమనించి ఆయనే పని చేసుకొని, Let me watch, let him do. నేను చూస్తా ఉంటాను, ఆయన చేస్తా ఉంటాడు. God's order is, దేవుని యొక్క క్రమం ఏ విధంగా ఉంటుందంటే, God has to work through a man. ఒక మనిషి గుండానే దేవుడు పని చేస్తుంటాడు. God has to work through you. నీ ద్వారా దేవుడు పని చేస్తాడు. God wants to solve the problem, your problem, through you. నీ ద్వారానే నీ సమస్యని దేవుడు పరిష్కరిస్తాడు. God wants you to prophesy over the situation. ఆ పరిస్థితి పైన దేవుడు నిన్ను ప్రవచించమని కోరుతున్నాడు. That's why God told Ezekiel. అందుకే ఎహెజ్కేలుతో దేవుడు చెప్పాడు, You prophesy over the dry bones. ఎండిన ఎముకల మీద నువ్వు ప్రవచించు. And he said, come on, speak to the dry bones. అయితే నువ్వు ప్రవచనం ఎత్తి మాట్లాడని ఇక్కడ దేవుడు చెప్తున్నాడు. And what he said, when you prophesy, ఆయన ఏం చెప్పాడంటే, నువ్వు ప్రవచించినప్పుడు tell them. వాటితో నువ్వు చెప్పు. Tell whom? ఎవరితో నువ్వు చెప్పాలి? Living? సజీవులతోనా? Living? సజీవులతోనా? To whom? ఎవరితో నువ్వు మాట్లాడాలి? Dead bones. మృతమైన ఎముకలతో, Dry bones. ఎండిన ఎముకలతో. And there is no hope. అక్కడ ఏ విధమైన నిరీక్షణ లేదు. There is shame there. అక్కడ అవమానం ఉన్నది. There is uncertainty there. అక్కడ అనిశ్చితి ఉన్నది. So to whom you should speak now? నువ్వు ఎవరితో మాట్లాడాలి ఇప్పుడు? Tell me. The dry bone. ఎండిన ఎముకలతో. Tell them. వాటితో నువ్వు మాట్లాడు. Hear the voice of the Lord.
bones. ఎండిన మృతమైన ఎముకలారా యెహోవా యొక్క స్వరాన్ని ఆలకించండి. Somebody is passing through that place. ఎవరన్నా ఆ స్థలం గుండా ప్రయాణమే వెళ్తున్నారు అనుకోండి. What will they think? వారు విన్నప్పుడు ఏమనుకుంటారు? Ezekiel, the prophet of God, has gone mad. ఎహెజ్కేలు యెహోవా యొక్క ప్రవక్త పిచ్చివాడైపోయాడు. He was prophesying. ఆయన ప్రవచిస్తూ ఉన్నాడు. Finally, he has gone crazy. ఇప్పుడు పిచ్చి పట్టేసింది చివరిగా. He started speaking to the dry bones. ఎండిన ఎముకలతో ఇప్పుడు ప్రవచనం ఎత్తి మాట్లాడుతున్నాడు. That is the logic and reasoning, beloved. అయితే అక్కడ తర్కము అనేది లాజిక్ అని మనం చూస్తాం. The word of God goes beyond that. దానికి మించి తర్కానికి మించి దేవుని యొక్క వాక్కు. Hallelujah. హల్లెలూయా. That was the reality. అది వాస్తవము. That was a fact. అది వాస్తవ సంఘటన. But the truth, ఇక్కడ సత్యం ఏమైంది? the word of God, దేవుని యొక్క వాక్కు that will pierce into the fact. ఆ యొక్క వాస్తవంలోనికి చొచ్చుకొనిపోతుంది. It will make it happen. అది సంభవించేటట్లు చేస్తుంది. It should work through you. అది నీ ద్వారా It పనిచేస్తుంది. should work through you. నీ ద్వారానే కార్యం చేస్తుంది. God spoke to Jeremiah. ఇర్మియాతో దేవుడు మాట్లాడినాడు. I have put my words in your mouth. నీ నోటిలో నా మాటలు ఉంచినాను. Whose words? ఎవరి మాటలు అవి? When God says something, what happens? దేవుడు ఏదైనా చెప్పినప్పుడు ఏం జరుగుతుంది? It will come to pass. అది నెరవేరుతుంది. Let there be light. అక్కడ వెలుగు కలుగును గాక. What happened? ఏం జరిగింది? There was light. వెలుగు కలిగెను. Hallelujah. Hallelujah. He said, I am putting my words in your mouth. నా మాటలు నీ నోట్లో ఉంచినాను. And according to his will. ఆయన చిత్తానుసారంగా. And you said, Lord, if it is thy will. నువ్వు చెప్పాలి, దేవా ఇది నీ I చిత్తమైతే. am led by you. నేను నీ ద్వారా This నడిపించబడ్డాను. is your promise in my life. ఇది నా జీవితంలో నువ్వు చేసిన వాగ్దానం అయితే. And though it looks dead right now, ఇప్పుడు అది మృతమైనదిగా I కనిపించినప్పటికీ speak to that right now. ఇప్పుడే ఆ మృతమైన పరిస్థితితో మాట్లాడుతున్నాను. Hear the voice of the Lord. యెహోవా యొక్క స్వరమును వినుము. Come back to life. తిరిగి బ్రతుకుము. Restoration, beloved. అక్కడ తిరిగి కట్టబడ్డ ప్రియులారా. I want to speak on the word restoration, beloved. అయితే మన జీవితంలో సమకూర్పుకు సంబంధించిన మాటలను తెలియజేస్తున్నాను. Because in Joel 2:25 says, యోవేలు గ్రంథము 2:25లో చెప్పబడింది. he says the ears, the locusts have eaten, అయితే యొక్క చీడ పురుగులు తినివేసినది. and I'm going to restore. అది తిరిగి I'm going to restore back to you all that. అదంతా కూడా ఆ పంట తినివేసిన పంటని And I తినిగిస్తాను. read that word. అయితే మిడతలు తినివేసిన తినిగిస్తాన మాట అని విన్నప్పుడు And it is such a powerful word, beloved. ఇది ఎంత బలమైన వాక్కు ప్రియులారా. Because ఎందుకంటే when the locusts attack the fields, అయితే ఇక మిడతలు అనేవి పంటల మీద దాడి you చేసినప్పుడు know what happens? అక్కడ ఏం జరుగుతుందో తెలుసా? It will eat away the harvest of the day, ఆ దినమందు ఉన్న పంటనంతని తినివేస్తాయి. and it will eat the seed for the future. భవిష్యత్తుకు కావాల్సిన విత్తనాలను కూడా తినేస్తాయి. The present harvest, అయితే ప్రస్తుతం ఉన్న పంట, the future seed. భవిష్యత్తుకు కావాల్సిన విత్తనాలు కూడా. Hallelujah. Hallelujah. It will try to attack your future also. నీ భవిష్యత్తు మీద కూడా దాడి చేయడానికి That's ప్రయత్నం why చేస్తుంది. God said, అందుకే దేవుడు ఏమంటున్నాడంటే don't worry about the future. భవిష్యత్తు గురించి నువ్వు I చింతించవద్దు. will not only restore your present, ప్రస్తుతాన్ని సమకూర్చడం I మాత్రమే will కాదు, make your future even blessed one. అయితే భవిష్యత్తును కూడా ఇంకా ఆశీర్వాదకరమైనదిగా చేస్తాడు. Hallelujah. Hallelujah. The years which the locusts have eaten, అయితే సంవత్సరముల పంటను మిడతలు తినివేసినవి. and the man has done harm to you. అయితే మనుషులు నీకు హాని కలుగు The చేస్తున్నారు. devil has attacked you. అయితే దయ్యం నీ మీద ముట్టడి చేసింది. And tarnished your image. అయితే నీకు నాకు ఖ్యాతిని పేరును కూడా నాశనం Attacked చేసింది. your finances. నీ ఆర్థిక వనరుల మీద దాడి Attacked your చేసింది. reputation. నీకు నా పేరు మీద కూడా దాడి చేసింది. And push you into the depression. ఒత్తిడిలోనికి నేను నెట్టివేసింది. And push you in uncertainty. అనిశ్చితిలోనికి నిన్ను త్రోసివేసింది. But today Lord is speaking to us, beloved. ఈ దినమందు ప్రభు మనతో మాట్లాడుతున్నారు ప్రియులారా. Restore the years the locusts have eaten. మిడతలు తినివేసిన సంవత్సరం పంటను తిరిగి సమకూరుస్తాను. Hallelujah. Hallelujah. Everything will come back. సంవత్సరము కూడా తిరిగి సమకూర్చబడుతుంది. Fully and pressed on. అయితే సంపూర్ణంగా ఆ విధంగా అణిచి కుదిర్చి వేసేంతగా What you are going through right now, ఇప్పుడు నువ్వు వెళ్తున్న పరిస్థితి ఏ విధంగా ఉన్నదో they will come in your life. నీ జీవితంలో ఒక దినం రానైనది. When you look back, నువ్వు వెనక్కి తిరిగి చూసినప్పుడు it's like a nightmare in the when you slept off. అయితే నువ్వు నిద్రలో వచ్చే కల వలె అది ఉంటుండొచ్చు. That is the night. అది రాత్రిలో వచ్చే కల. Dawn is just right around the corner. అయితే వేకువజాము నీ కొరకు అన్నట్టు ఎదురు చూస్తుంది. One day that will happen. That will pass away. అది గతించిపోతుంది. ఒక దినమందు Hallelujah. హల్లెలూయా. You will see the best of the days in the Lord. నీ జీవితంలో శ్రేష్టమైన దినాలు Hallelujah. That is the promise of God for you. అది నీ జీవితంలో దేవుని యొక్క వాగ్దానమైనది ప్రియులారా. And that's why when God said, Ezekiel, I want you to prophesy.
అందుకే ఎహెజ్కేలు నువ్వు ప్రవచించాలని కోరుతున్నాను. You need to prophesy over the things. ఈ యొక్క పరిస్థితుల పైన నువ్వు ప్రవచనం ఎత్తి మాట్లాడాలి. If you want to prophesy, నువ్వు కనుక ప్రవచించగలిగినట్లయితే spend time before God. అయితే నువ్వు సమయాన్ని దేవుని సన్నిధిలో గడుపు. Ask God. నువ్వు దేవుడిని అడుగు. Lord, I am prophesying now. దేవా నేను ఇప్పుడు ప్రవచిస్తున్నాను. As per your direction. దేవా నువ్వు నడిపించిన రీతిగానే, According to your will. దేవా నీ చిత్తానుసారంగా, This is the promise you have given to me. దేవా ఈ యొక్క వాగ్దానం నువ్వు నాకు ఇచ్చినావు. I will never let it go, Lord. ఎంత మాత్రం కూడా వాగ్దానాన్ని I want to విడిచిపెట్టను. see this in my lifetime. ఈ వాగ్దానం నా జీవిత కాలంలో నెరవేర్చబడాలని How many చూడాలి. of you want to see the promises of God in your lifetime? నీ జీవిత కాలంలో ఎంతమంది వాగ్దానాలు నెరవేరాలని కోరుకుంటున్నారు? Hallelujah. హల్లెలూయా. For Zion fellowship. సీయోను సహవాసానికి. Hallelujah. హల్లెలూయా. Where you are standing. నువ్వు ఎక్కడ నిలబడి ఉన్నావు? Maybe dry bones. ఎండిన ఎముకల పరిస్థితిలో ఉన్నావా? Maybe situation. Oh, it's not that big. అదంతా పెద్దగా లేదులే అనే పరిస్థితిలో But ఉన్నావా? if you prophesy, నువ్వు కనుక ప్రవచించినట్లయితే that's going to happen. అది జరుగుతుంది, That's going to happen. అది సంభవిస్తుంది. Don't be relaxed. ఆ విధంగా విశ్రాంతిలోనే Don't ఉండిపోదు. be lazy. ఆ విధంగా సోమరిగా ఉండదు. Take the word of God. దేవుని యొక్క వాక్కును తీసుకో. Speak to the fact. వాస్తవములోనికి You dry మాట్లాడు. bones. ఎండిన ఎముకలారా, Let there be a time ఒక సమయం అనేది అక్కడ ఉంటుంది. that comes in the life of Zion fellowship. సీయోను సహవాసంలో కూడా ఒక సమయం That ఆసన్నమైనది. comes in my life. అది నా జీవితంలో కూడా I will వస్తుంది. see the best of the days in my life. నా జీవితంలో ఉన్న శ్రేష్టమైన దినాల నుంచి I will see the glory of God coming through this world to me. అయితే ఈ యొక్క మాట ద్వారా నా ద్వారా దేవుని యొక్క మహిమ దిగి రావడం నేను చూస్తాను. My family will be blessed. నా కుటుంబం కూడా దీవించబడుతుంది. Every child will be blessed. ప్రతి బిడ్డ కూడా దీవించబడతాడు. Every child will be protected. ప్రతి బిడ్డ కూడా భద్రపరచబడతారు. My family will be living under the mighty anointing of the Lord. నా కుటుంబము బలమైన దేవుని యొక్క అభిషేకంలో జీవిస్తుంది. Can you prophesy? ఆ విధంగా మీరు ప్రవచించగలరా? Can you speak into the situation? మీ పరిస్థితులను మీరు మా విధంగా మాట్లాడగలరా? Because you might feel, will it happen? మీరు అనుకోవచ్చు ఇది ఎక్కడ జరుగుతుందంటావా? My husband come to the Lord. నా భర్త దేవుని యొద్దకు వస్తాడా? Will he serve God? ఆయన దేవుని సేవిస్తాడా? Will my financial situation be normal? నా ఆర్థిక పరిస్థితి బాగుపడుతుందా? Will I have a house to live? నేను జీవించడానికి నాకు సొంత ఇల్లు ఉంటుందా? Can I get a car? నాకు ఒక కారు కొనుక్కోగలనా? Can I see the best of the days? నా జీవితంలో శ్రేష్టమైన దినాలు నేను అనుభవిస్తానా? Lord, I don't know, Lord. ప్రభువా నాకైతే తెలియదు ప్రభువా. I'm not seeing any hope in future. నా జీవితంలో ఏ ఆశ కూడా నాకు అనిపిస్తలేదు. But this is the word for you. ఈ యొక్క వాక్యము నీ This కొరకే. is the word for you, says the Lord. ఈ యొక్క వాక్యం నీ కొరకే అని దేవుడు When సెలవిస్తున్నాడు. you start prophesying, నువ్వు ప్రవచించడం when ప్రారంభిస్తే Ezekiel was prophesying, ఎహెజ్కేలు ఇక్కడ ప్రవచిస్తున్నాడు. he was prophesying with the word. ఆయన ప్రవచిస్తున్నాడు ప్రియులారా. There was a noise. అక్కడ ఒక శబ్దము, There was a noise. అక్కడ ఒక శబ్దము జరుగుతుంది. Suddenly a rattling and the bones came together. ఆ యొక్క ఎముకలన్నీ కూడా తిరిగి ఒకటి కలపబడుతుంది. There was life in bones, beloved. ఆ యొక్క ఎముకల్లోనికి జీవం వస్తుంది ప్రియులారా. First time in Ezekiel's life. ఎహెజ్కేలు జీవితంలో మొదటిసారిగా ఆయన He knew చూస్తున్నాడు. the power of God. దేవుని యొక్క శక్తి ఆయన ఎరిగినాడు. But he is witnessing the power of God. ఇప్పుడు రుజువుగా ఆయన యొక్క శక్తిని చూస్తున్నాడు. Know the power of God. ఆయన దేవుని యొక్క శక్తిని ఎరిగినవాడు. He witness the power of God in your life. నీ జీవితంలో ఆ యొక్క వాస్తవంగా ఆయన సన్నిధిని To చూసావా? you witness the power of God. నీలో నీ దేవుని యొక్క సన్నిధికి సాక్ష్యంగా ఉన్నావా? దేవుని Sometimes శక్తికి. we don't feel that way. కొన్నిసార్లు మనం ఆ విధంగా అనుకోనే అనుకోము. You prophesy. నువ్వు ప్రవచించినప్పుడు Something happens, beloved. ఏదో ఒకటి సంభవిస్తుంది ప్రియులారా. The spiritual level. When you speak, నువ్వు మాట్లాడినప్పుడు something happens. అక్కడ జరుగుతుంది. There is a noise. అక్కడ ఒక ధ్వని వస్తుంది. A rattling noise. అక్కడ గడగడమనే ధ్వని There is వస్తుంది. an activity that takes place. అక్కడ ఒక కార్యము సంభవిస్తుంది. The bones started gathering together. ఆ ఎముకలు తిరిగి ఒకటి కలుసుకోవడం ప్రారంభించింది. Isaiah was watching that happening. యెషయా అదంతా కూడా జరగడం గమనిస్తున్నాడు. When the prophecy comes, అక్కడ ప్రవచనం వచ్చినప్పుడు the prophecy comes with God's order. దేవుని యొక్క క్రమం ద్వారానే యొక్క ప్రవచనం అనేది వస్తుంది. Hallelujah. హల్లెలూయా. And bones will be going to the same person. ఆ యొక్క ఎముకలు అనేవి అదే వ్యక్తి దగ్గర కలపబడుతున్నాయి. When you do with your own mind, నీ సొంత మనసును ఆధారం చేసుకుని with your own చేస్తే, understanding, నీ సొంత గ్రహింపును ఆధారం those చేసుకుని things might happen. ఆ విధంగా జరగవచ్చేమో. But when you prophesy under the anointing of the Lord, దేవుని యొక్క అభిషేకం కింద నుండి నువ్వు according to the will ప్రవచించినట్లయితే, of God, దేవుని చిత్తానుసారంగా ప్రవచించినట్లయితే bones came back and
settled at the right place, beloved. అక్కడ ఎముకలన్నీ కూడా ఆ విధంగా వచ్చి సరైన స్థలమందు సమకూర్చబడ్డాయి. There is a process that going on. అక్కడ ఒక ప్రక్రియ కూడా జరుగుతుంది. That's going on. అంతా జరుగుతుంది. The sinews were put inside there. అయితే ఆ నరాలనేవి ఆ విధంగా వస్తున్నాయి. And the flesh was there. అక్కడ మాంసం కూడా వస్తుంది. There was skin on the covering that. దానిపైన చర్మం అనేది ఆ విధంగా తొడుక్కుంటుంది. Finally, God said, చివరిగా దేవుడు అన్నాడు, prophesy from the breath. అయితే ఇప్పుడు నువ్వు స్వరం ఎత్తి ప్రవచించు. Hallelujah. హల్లెలూయా. There is never late in God's kingdom, beloved. దేవుని యొక్క రాజ్యంలో ఎప్పుడు కూడా ఆలస్యం అనేది ఉండదు. God is a God of timing. దేవుడు సమయంలో పనిచేసే దేవుడు. So today you might be feeling why this is happening to me. మీరు ఈ దినాన్ని మీరు అనుకోవచ్చు, ఎందుకు నా జీవితంలో ఇప్పుడు ఈ విధంగా జరుగుతుంది. Even the same thing Martha asked Jesus. అదే విషయాన్ని మార్త కూడా యేసు ప్రభువుని ప్రశ్నించింది. Lord, you are late. ప్రభువా, నువ్వు ఆలస్యంగా వచ్చావు. Can God be late? దేవుడు ఆలస్యంగా వస్తాడా? Can God be late? దేవుడు ఆలస్యంగా చేస్తాడా? Even she was giving a nice reasoning. అయితే ఆమె మంచి రీజన్ హేతు చెప్తుందన్నమాట. We told you that when my brother was sick, we informed you. అయితే నా సహోదరుడు రోగి అయి ఉండగానే మీకు తెలియజేశాం. But I don't know why you came late, but you came late. మీరు ఎందుకు ఆలస్యంగా వచ్చారో నాకైతే తెలియదు, కానీ మీరైతే ఆలస్యంగానే వచ్చారు. Now it is all over. ఇక అంతా అయిపోయింది. ఇంకా Lord, it is all over. Have a meal and go. అంతా అయిపోయింది కదా, భోజనం చేసి వెళ్ళిపో అన్నట్టు చెప్పారు. But what Jesus said? అప్పుడు యేసు ప్రభువు ఏమన్నారు? What did he say? ఆయన ఏం చెప్పారు? I am the resurrection and life. నేను పునరుద్ధానమును జీవమునై ఉన్నాను. Even if he is dead, ఆయన మృతుడైనప్పటికీ I కూడా can raise him from the dead. ఆయన మృతుల్లో నుంచి నేను లేపగలను. There is never a late for God, beloved. దేవునికి ఎంత మాత్రం కూడా ఆలస్యం అనేది లేదు ప్రియులారా. I want to assure you, మీకు ఒక నిశ్చయత as we తెలియజేస్తాను. are going through the process, మీరు ఆ ప్రక్రియ కూడా వెళ్తున్న many పరిస్థితి. sinews are being fixed there. అయితే అక్కడ అవన్నీ కూడా ఫిక్స్ చేయబడ్డాయి. The flesh is being fixed. అక్కడ శరీరం కూడా ఫిక్స్ చేయబడ్డది. Maybe it is being covered by the skin. ఆ విధంగా చర్మంతో కూడా కప్పబడింది. Just maybe another word of prophecy that you will become alive. ఇంకొక ప్రవచనం నువ్వు కావాలి, దాని ద్వారా నువ్వు జీవం పొందుకుంటావు. There is God's timing in your life. నీ జీవితంలో దేవుని యొక్క సమయం అనేది ఉన్నది. It could come next moment. అది తర్వాత క్షణంలోనే జరగవచ్చు. Come next season. తర్వాత కాలంలో అది But సంభవించవచ్చు. it will happen. అది ఖచ్చితంగా That జరుగుతుంది. will happen. అది జరగనే ఉన్నది. Hallelujah. హల్లెలూయా. That's why Jesus said, అందుకే యేసు ప్రభువు చెప్పారు, Lazarus come forth. లాజరు లేచిరా అని చెప్పాడు. Thank God there is no other Lazarus there. ఇక్కడ ఇంకొక లాజరు ఎవరు లేరు కాబట్టి దేవునికి వందనాలు. If Jesus would have said, all dead, all who died come out, యేసు ప్రభువు కనుక చనిపోయిన వారంతా కూడా లేచి రండి అన్నట్లయితే everybody would have been there. అందరూ కూడా లేచి వచ్చేసారు. That is the power of God. అది దేవునిలో ఉన్న శక్తి. Hallelujah. Hallelujah. That's why Ezekiel prophesied over the bones, beloved. ఎహెజ్కేలు ఒక ఎండిన ఎముకల మీద ప్రవచించున్నాడు. Process was there. ఆ ప్రక్రియ అనేది జరిగినది. Finally, చివరిగా there was a mighty army standing for the glory of God. అక్కడ బలమైన సైన్యము దేవుని నామ మహిమార్థమై నిలబడి ఉన్నది. Give the Lord a big round of applause. గట్టిగా చప్పట్లు కొట్టి దేవుని మహిమపరచుదాం. A mighty army in making, beloved. అయితే బలమైన సైన్యము తయారు చేయబడుతుంది. You see the world outside. బయట ఉన్న లోకాన్ని ఒకసారి చూడండి. Kingdom of God expanding powerfully. దేవుని యొక్క రాజ్యం ఎంతో బలంగా విస్తరిస్తుంది. Hallelujah. Hallelujah. That is the prophecy, beloved. అది ప్రవచనం ప్రియులారా. But your life, for your life, అది నీ జీవితం కొరకు ప్రవచనం. family life, నీ కుటుంబ జీవితం కొరకు and speak to the mountain. పర్వతాలతో మీరు మాట్లాడండి. Don't speak about the mountain. ఆ యొక్క పర్వతం గురించి మీరు మాట్లాడద్దు. Mountain could be such a big one. ఆ కొండ నది చాలా పెద్దగా ఉండొచ్చు. When the word of God comes to you, దేవుని యొక్క వాక్కు నీ ఎదురుకు వచ్చినప్పుడు let the truth overpower the fact. ఆ యొక్క సత్యం అనేది వాస్తవాన్ని జయిస్తుంది. Hallelujah. Hallelujah. Truth is the word of God. ఆ యొక్క దేవుని యొక్క వాక్యే సత్యమైనది. Let us speak to that. దాంతో మనం మాట్లాడదాం. See things changing. పరిస్థితులు మార్పు చెందుతాయి. Rattling. Let us hear the rattling sound. గడగడం అనే ధ్వనులు మనం విందాం. Let us bring the order of God in our మన lives. జీవితంలోనికి దేవుని యొక్క క్రమాన్ని తీసుకొద్దాం. Prophesy. ప్రవచించండి. Shall we stand in His presence? ఆయన సన్నిధిలో లేచి నిలబడదాం. Shall we stand in His presence? దయచేసి ఆయన సన్నిధిలో లేచి నిలబడదాం. Ask God. దేవుడిని అడుగుదాం. Ask God. దేవుడిని అడుగుదాం. Lord, this is my time to prophesy. దేవా, ఇది ప్రవచించడానికి నా సమయం అయినది. This is my turn to speak out. నేను మాట్లాడే సమయం అయినది ప్రభువా. Into my situation. నా పరిస్థితిలోనికి The మాట్లాడాలి. situations which I am facing. నేను ఎదుర్కొంటున్న పరిస్థితులతో నేను మాట్లాడాలి. It could be a valley of dry bone. అక్కడ ఎండిన ఎముకలతో కూడిన లోయ ఉండవచ్చు ప్రభువా. Who don't care valley of dry bones. దేవా, నువ్వు యొక్క ఎండిన ఎముకలతో కూడిన లోయను పట్టించుకో ప్రభువా. Today, because the word of God has come
to me. ఎందుకంటే ఈ దినమందు దేవుని యొక్క వాక్కు నా యొద్దకు వచ్చింది The కాబట్టి hand of the Lord is upon me. యెహోవా యొక్క హస్తము నా మీద నిలిచి I ఉన్నది. am moving in the Spirit of God. నేను ఆత్మవశుడై నేను ముందుకు వెళ్తున్నాను. I speak out to the situation. నేను పరిస్థితికి ఉండాలని పరిస్థితిలోనికి I మాట్లాడుతున్నాను. just speak to the situation and to the mountain and tell the mountain, నేను పరిస్థితితో మాట్లాడుతున్నాను, నా యొక్క కొండతో నేను మాట్లాడుతున్నాను. get away from me. ఇప్పుడే నా ఎదురు నుంచి తొలగిపో. Never it is late for God. దేవునికి ఇది ఎంత మాత్రం కూడా ఆలస్యం కాదు. I know I am in a process, Lord. అవును ప్రభా, నాకు తెలుసు నేను నీ ప్రక్రియలో I ఉన్నాను. don't lose my faith. నా విశ్వాసాన్ని ఎంత మాత్రం కూడా I కోల్పోను. don't lose my confidence. నాకున్న ధైర్యాన్ని నేను కోల్పోను. I stand on the word of God. దేవుని యొక్క వాక్యం ఆధారం చేసుకుని I నిలబడినాను. prophesy the word of God. దేవుని యొక్క వాక్కుని ఎత్తి నేను ప్రవచిస్తున్నాను. I know I will see the dry bones, a mighty army, Lord. నేను చూస్తాను ప్రభా, ఎండిన ఎముకల్ని గొప్ప సైన్యముగా చేయబడ్డాం. Today is my day, Lord, ప్రభా, ఈ దినము నా దినమైనది. to receive this word, ఈ యొక్క వాక్యమును స్వీకరించడానికి, apply this word ఈ వాక్యమును అనుసరించడానికి, into my situation, నా పరిస్థితిలోనికి and అనువదించడానికి, see a victory in my life. నా జీవితంలో గొప్ప విజయాలు చూస్తున్నాను. Thank you, Lord. ప్రభా, నీకే వందనాలు. A broken army దేవా, ఇరగొట్టబడ్డ సైన్యము has become a mighty army. గొప్ప సైన్యంగా చేయబడింది. Make me like that, Lord. ఆ విధంగా బలమైన సైన్యంగా చేయండి ప్రభా. Lord, we just want to exercise the authority which you have given to us, దేవా, Lord. మీరు మాకు ఇచ్చిన యొక్క అధికారాన్ని మేము సాధన చేయాలనుకుంటున్నాం. And we want to speak to the situations, Lord. పరిస్థితుల్లోనికి మాట్లాడాలని కోరుతున్నాం ప్రభా. And we want to see a change coming into them, Lord. వారి జీవితంలోనికి గొప్ప మార్పు రావడం మేము కోరుకుంటున్నాం ప్రభా. We want to speak to the situations, Lord. మేము పరిస్థితుల్లోనికి మాట్లాడాలనుకుంటున్నాం ప్రభా. And let there be life in them, Lord. వారి జీవితంలోనికి జీవం వచ్చిన గాక. And let your mighty hand be upon us, Lord. ఆ పైన నీ బలమైన హస్తం ఉండును గాక. Because you are a God of restoration, Lord. ఎందుకంటే నువ్వు సమకూర్చే దేవుడు కాబట్టి Whatever the loss you are going to recover even better, my God. మేము ఏదైతే కోల్పోయినామో పోగొట్టుకున్నామో దానికంటే ఇంకా అధికంగా మీరు తిరిగి సమకూరుస్తారు ప్రభా. When you restore, my God, దేవా, మీరు తిరిగి కట్టినప్పుడు ప్రభా, it is not a repair, God. అది కేవలం మరమ్మతు చేసినట్టుగా కాదు కానీ It ప్రభా, is a new and original one, Lord. అది శ్రేష్టం అనేది నూతనమైనదిగా నువ్వు చేస్తావు ప్రభా. And make it like that, Lord. అసలైనదిగా మీరు దాన్ని చేయండి ప్రభా. The original from God. ఆ దేవుని యొద్ద నుంచి వచ్చే అసలైనది మీరు Restore మాట్లాడండి. the years of God. దేవా, మేము ఆ సంవత్సరములను తిరిగి ఇవ్వండి ప్రభా. Let this word bear fruit in the lives of these dear ones. ప్రియులైన వారి జీవితంలోనికి ఒక వాక్కు ఫలించును గాక. Exercise the authority what you have given to them. వారికి ఇచ్చిన అధికారాన్ని వారు సాధన చేయనట్లుగా Speak to them and tell them they should change. వారి జీవితంలోనికి మీరు మాట్లాడండి, మీరు చెప్పండి, అక్కడ మార్పు కలుగుతుందని. Let your life come to the dry bones. ఇక ఎండిన ఎముకలోనికి జీవము కలుగును వచ్చును గాక. We give you glory and honor. నీకే మహిమ ఘనత ఆరోపిస్తున్నాం. In Jesus' most precious name I pray, Lord. అతి ప్రశస్తమైన యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. Amen. ఆమేన్.